뮤즈리. 안녕하세요 여러분 오늘은 제가 영자언니의 맛집으로 굉장히 유명한 세미계를 가려고 이태원에 왔습니다. 거기가 닭갈비 맛집인데요, 그냥 닭갈비가 아니라 또띠아에도 싸먹고 치즈에도 찍어 먹고 퓨전식 닭갈비라고 해야 하나? 약간 그런 느낌이었거든요. 그래서 오늘은 거기서 한번 먹어보도록 하겠습니다. 그럼 오늘도 같이 한번 가보실까요? 고고! 내가 싸서 먹었을 때 맛있던 것만 내줄게. 고기는 간장에 끝난 게 아니고요. 그래서 이렇게 먹으면 돼요? 그래서 한 입에 쏙 넣으세요. 볼이 터져라 한 입에 쏙 넣으세요. 이게 되게 국물이 시원해요. 대체적으로 반찬도 그렇고 간이 딱 맞다. 볶음밥도 별미지. 저는 명이나물을 싸 먹어볼게요. 명이나물. 명이나물에 싸 먹으면 진짜 맛있어요. 볶음밥을 먹으라는 법은 없지. 닭갈비와 함께 먹는 것도 정말 맛있다고. 볶음밥에 파김치 올려서 먹으면 맛있겠다.
좀 맛있어요. 여기 마요네즈에 찍으면 맛있겠다. 이 먹는 행복을 누리지 못하면 살 수 없을 거야. 살과의 전쟁. 다이어트는 평생 과제. 필트를 하나 더 늘렸어. 고기 하나 빠뜨렸어. 나 이거 좋아해. 이름 뭐지? 파라핀이 아니야? 새콤새콤. 이 마약 치즈가 왜 마약 치즈인지 알겠어. 계속 들어가. 물쇼. 이 사르르 타오른다. 사르 완전 세다. 얼음으로. 여기가 닭갈비보다 이 닭목살이 더 맛있대요. 한번 먹어볼게요. 이제부터 메인이다. 맛있는데? 왜 입맛이 안 맞을까? 그냥 살 먹는 게 느낌이 아니라 뭔가 물렁뼈와 살의 중간 느낌. 닭발 같아. 싫어. 맛있는데? 닭목살은 약간 식감이 되게 특이해요. 뼈 없는 닭발 같아. 아니야, 그거보다 더 말캉해. 그래, 이상해. 고추랑 같이. 저는 식감 때문에 호불호가 있을 것 같긴 하다. 마지막. 진짜 잘 먹는다. 여러분, 오늘은 세미계에서 이렇게 한 끼를 거하게 맛있게 먹었는데요. 일단 하나하나 반찬들이 또 왜 그렇게 맛있는지 모르겠어요. 너무 맛있게 잘 먹었고 정말 영자언니 맛집 추천 인정합니다. 최고! 오늘 영상은 여기까지고요. 영상이 마음에 드셨다면 좋아요와 구독하는 거 잊지 마시고 그럼 우리 다음 영상에서 또 만나요.